హే గాయ్స్, వెల్కమ్ టు మై ఛానల్. నేను రోస్ట్ చేయడానికి ఒక కంటెంట్ కోసం ఎదుగుతా ఉన్నా. అప్పుడు నాకు టిక్టాక్లో ఒక అద్భుతమైన వీడియో కనిపించింది. వెంటనే నాకు ఆ వీడియో చూడగానే టింగ్ అని బలు వెలిగింది. మీరు ఆల్రెడీ టైటిల్ చూసే ఉంటారు. మనం ఈరోజు రోస్ట్ చేయబోయేది రేవతి, ద అఫీషియల్ స్టార్. అఫీషియల్ స్టార్ 3 సార్లు చెప్తున్నావు. ఎవడిచ్చాడ్రా ఆమెకి అఫీషియల్ స్టార్ అని? ట్యాగ్ లైనా తగిలించేసుకోవడానికి ఎవడు పడితే అఫీషియల్ స్టార్ అంట. మన దరిద్రం ఏంటంటే ఇన్స్టాగ్రామ్లో ఈమెకి 60K ఫాలోవర్స్. ఎక్కడి నుంచి వచ్చారా? ఎవర్రా వీళ్ళంతా? పిచ్చి పీక్స్కెక్కేసింది వీళ్ళకే. మన వాళ్ళకున్న జబ్బు ఏంటంటే ఒక మంచి వీడియో కానీ ఒక మంచి కంటెంట్ కానీ యూట్యూబ్లో కానీ ఫేస్బుక్లో కానీ ఇన్స్టాగ్రామ్లో కానీ పెట్టామనుకోండి, వాళ్ళకి నచ్చదు. అదే రోడ్డు మీద పడిన పెంటని తీసి వీడియో పెట్టండి, మామూలుగా పాపులర్ అవ్వదు. అది బ్రేకింగ్ న్యూస్ అని వేసి పడదొబ్బుతారంతే. ఒరే మెయిన్ టాపిక్లోంచి సైడ్ ట్రాక్ వెళ్ళిపోతున్నావురా. మెయిన్ టాపిక్లోకి రా. ఓకే వచ్చేసా. ఇంతకీ మనం చెప్పుకోవాల్సింది ఏంటంటే రేవతక్క మామూలు టాలెంటెడ్ కాదు, మల్టీ టాలెంటెడ్. ఒకసారి రేవతక్క టాలెంట్ని చూద్దామా? ఏంటమ్మా ఎలాగెలాగా? మళ్ళీ చెప్పు. పాపం ఆ వీడియో తీసిన కెమెరామ్యాన్ నేను తలుచుకుంటే దేవుడా. రేవతక్కలో ఉన్న ఇంకో టాలెంట్ ఏంటంటే సింగింగ్. ఈ సింగింగ్ వీడియో చూసి దయచేసి ఎవరు సూసైడ్ మాత్రం చేసుకోకండి. ఈ వీడియో చూసాక ఆ పాట విన్నాక మీ మానసిక పరిస్థితి ఏంటో నాకు అర్థమైంది. కానీ మనకు తప్పదు. రేవతక్క ఇన్స్టాగ్రామ్ లో ఇలాంటి దరిద్రాలు ఇంకా ఎన్నో ఉన్నాయి. అవేంటో చూద్దాం. అభిషేక్ రెడ్డి ఎలా ఉన్నావు? పండు యాపిల్ పండు దానిమ్మ పండు ఎలా ఉన్నావు? భయ్య ప్లీజ్ భయ్య, ఇంకొకసారి పెట్టవా? ఇంకొకసారి ఒకసారి చూడడానికి సరే కంటే మళ్ళీ అడుగుతావు. పండు యాపిల్ పండు దానిమ్మ పండు ఎలా ఉన్నావు? పండు హ్యాండ్సమ్. నీకు ఒక పెద్ద సర్ప్రైజ్ రా రేవతి, ఆఫీషియల్ స్టార్. నేను చచ్చిపోతాను. ఈ వీడియో నేను చూడలేదు, చచ్చిపోతాను. అరే అలాంటి పనులు చేయకండి రా బాబు. నన్ను బొక్కలో రాస్తాడు రా. హ్యాపీ బర్త్డే టు యూ. హ్యాపీ బర్త్డే పండు, హ్యాపీ బర్త్డే అభిషేక్, హ్యాపీ బర్త్డే రా. భయ్యా నిజంగా నీకు ఈ విషెస్ చేయించినండి. నువ్వు కనిపిస్తే మాత్రం చంపేయాన్ని. హ్యాపీ రిటర్న్స్ ఆఫ్ ది డే. పుట్టినరోజు జేజేలు చిట్టి పాపాయి. అక్క ప్లీజ్ అక్క, దయచేసి నువ్వు ఇలాంటి ఎక్స్ప్రెషన్స్ ఇవ్వకక్క. సంటోళ్ళు చలిజ్వరం వచ్చేస్తుంది. జన్మదిన్ ముబారక్. సో పండు ఇలాంటి పుట్టినరోజు వేడుకలు లైఫ్ లో ఇంకా మరెన్నో జరుపుకోవాలి. 100 ఏళ్ళు. మన దరిద్రం కొలిది తన ఫాలోవర్స్ లో ఎవరిదైనా బర్త్డే అయితే మన రేవతక్క వాళ్ళ దగ్గర సమ్ అమౌంట్ ని తీసుకుని వాళ్ళని ఇన్స్టాగ్రామ్ లో ఇలా ఒక వీడియోని క్రియేట్ చేసి విష్ చేస్తుంది అనమాట. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి ఇలా విష్ చేయాలనుకుంటే ఎవడైనా బుద్ధనోడు విష్ చేయించాడరా. దయచేసి చేయించకండి. వాళ్ళ జీవితంలో పుట్టినరోజులు పెళ్లి రోజులు చేసుకోవడం మానేస్తారు. నేను స్టార్టింగ్ లో అక్క ఫాలోవర్స్ ని చూపించడం కోసం ఒక పేజ్ ని చూపించాను. అక్కడ మీరు అబ్జర్వ్ చేసినట్టయితే అక్కతో వంట ప్రోగ్రామ్ అని చెప్పేసి ఒక క్యాప్షన్ కనిపించింది. అదేంటో దాని విశేషాలు ఏంటో ఇప్పుడు మనం తెలుసుకుందాం. అక్కతో వంట లేకపోతే పెంట. ఒరే అబ్బాయిలు ఏమీ అనుకోకండి, ఎందుకంటే అక్కతో వంట ఆ వీడియో నేనే చూసి తట్టుకోలేకపోయాను. మీరైతే ఊరేసుకుని చచ్చిపోతారు. అందుకని పెట్టట్లేదు. ఈ వీడియో చూసి ఎంజాయ్ చేయండి. ఓయిని అమ్మ బడవా, నేను దీన్ని చూడాల. ఇప్పటి వరకు గిటార్ని ఇలా ప్లే చేయడం నా జీవితంలో ఒక్కసారి కూడా చూడలేదు. ఇది నిజంగా RX100 సినిమా డైరెక్టర్ కానీ హీరో కానీ చూసాడంటే ఎక్కి ఏడుస్తాడు. ఇలాంటి అద్భుతాలని ఇంకా మీరు చూడాలనుకుంటే ఇప్పుడు రేవతక్కని ఫాలో అవ్వండి. మీకు తెలియకుండానే మీ బ్యాక్ పాకెట్లో బాంబు పెట్టుకుంటారు.
మరిన్ని ఇలాంటి రోస్టింగ్ వీడియోస్ కోసం ఇప్పుడే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కన ఒక గంట వస్తుంది, దాన్ని మాత్రం కొట్టడం మర్చిపోకండి. ఈ లాస్ట్లో వచ్చే వీడియోని మాత్రం చూడకండి, చూసి మీరు తట్టుకోలేరు. ఖచ్చితంగా జ్వరం వచ్చేస్తుంది. కాబట్టి ఫోన్ ఆఫ్ చేసేసి మీ పని మీరు చూసుకోండి.